އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މިގަޑީގަ މި ބައްދަލުކޮށްލީ ދިވެހީންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ބެހޭ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ. އާދެ، ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ދިވެހީންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ތަފާތު ތައްޔާރީތަކާ އަދި މިހާތަނަށް ވެފައިވާ ތައްޔާރީތަކުގެ އިތުރުން މި މައުރަޒަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތްތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރަން. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކު މި ބައްދަލުކޮށްލަނީ އަރީޝާ މޫސާ، ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ ފަރާތުން. މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމަށް. އާދެ، މިހާރު ހުކުރު ދުވަހު މިއޮތީ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް ފެށުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މިހާރު މިދަނީ އެންމެ ފަހުގެ ތައްޔާރީތައް. ދެން ވަރަށް ގިނަ ޑިސްޓްރިކްޓްތަކެއް ވެސް މިހާރު ތައްޔާރު ކުރެވި، އަދި އެ ޑިސްޓްރިކްޓްތަކަށް ސާމާނު ވެއްދުމުގެ މަސައްކަތް ނުވަތަ އުފެއްދުންތައް ވެއްދުމުގެ މަސައްކަތް މިހާރު މި ކުރިއަށް ދަނީ. ދެން ކޮބާތޯ ފުރަތަމަ ވެސް ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ އެންމެ ފަހުގެ ތައްޔާރީތަކަށް މިހާރު ވަމުންދާ ތައްޔާރީތަކަކީ؟ މިހާރު އަޅުގަނޑުމެން ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް މިއަހަރު ބޭއްވިގެން މި ދަނީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ގޮތަށް މީގެ އެހެން އަހަރުތަކާ ހިލާފަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދިވެހިރާއްޖޭގަ މިހާތަނަށް ބޭއްވޭ އެންމެ ބޮޑު އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ ގޮތުގަ މިއަހަރު އަޅުގަނޑުމެން މި މޯލްޑިވްސް އެކްސްޕޯ ބޭއްވިގެން މި ދަނީ. ދެން މި އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް އަޅުގަނޑުމެން ބީސީސީންނާ މިނިސްޓްރީ މިހާރު ވަމުންގެންދާ ތައްޔާރީތަކަށް ބަލާއިރު އެންމެ ފަހުގެ ތައްޔާރީތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގަ ހިމެނޭ ވާދަކުރުމުގެ ބައިގެ މި މައުރަޒުގެ ޖަޖިން މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. އެއީ ހަމަ ހދ. އަތޮޅުން ފެށިގެން ލާމު އަތޮޅަށް ތަފާތު އެކި އެކި ސަރަހައްދުތަކުން އެކި އެކި އުފެއްދުންތައް އަޅުގަނޑުމެންގެ މި ވާދަކުރުމުގެ ބައިގަ ބައިވެރިކޮށްފަ އެބަވޭ. އެހެންވީމަ މި އުފެއްދުންތައް އެކި އެކި ގިންތިތަކުގެ ޖަޖުން އަޅުގަނޑުމެން ހޮވާފަ ޖަޖިން ޕެނަލުން މިހާރު ޖަޖު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަނީ އިނގޭތޯ. ދެން އޭގެ އިތުރުން މި ތި ފާހަގަކޮށްލެއްވި ގޮތަށް ތަފާތު އެކި އެކި ޑިސްޓްރިކްޓްތައް ހިމެނޭއިރުގަ އެހެން ހުރިހާ ޑިސްޓްރިކްޓްތަކެއްވެސް މިހާރު އަޅުގަނޑުމެން އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން މިދަނީ ނަގާ މި ޑިސްޓްރިކްޓްތަކަށް މި އަންނަ ވިޔަފާރިތަކަށް އެ ޑިސްޓްރިކްޓްތައް ދޫކޮށްލުމަށް. އިރާދަކުރެއްވިޔާ ހަމަ މިއަދު އަޅުގަނޑުމެން އެ ޑިސްޓްރިކްޓްތައްވެސް ހަމަ ސްޓޯލްތައް ދޫކުރަން ފަށާނެ. ދެން ހަމަ ދެންމެ ފާހަގަކުރައްވާފަ މިހާރު ވާދަކުރުމުގެ ބައިގަ އިންސާފު ކުރުމުގެ މަސައްކަތެއް މި ދަނީ. ދެން މައިގަނޑު ގޮތެއްގަ މި މަސައްކަތް ކުރިއަށް މި ގެންދަވަނީ ކިހިނެއްތޯ؟ މިހާރު ވާދަކުރުމުގެ ބައިގަ ވަރަށް ގިނަ ފަރާތްތަކުން ވަރަށް ގިނަ އުފެއްދުންތައް ހުށަހަޅާފަ ހުންނާނެ ކަންނޭނގެ. ދެން މި އެޕްލިކޭޝަން ޕްރޮސެސް އަދި މިހާ ހިސާބަށް މި އިންސާފު ކުރުމުގެ މަސައްކަތް މި އައީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މި އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ ވާދަކުރުމުގެ ބަޔަށް ހުޅުވާލި ހުޅުވާލުމުގަ ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް 300އަށްވުރެ ގިނަ އެޕްލިކޭޝަން ލިބިފަ ވަނީ. މީގެ ތެރޭގަ 3600އަށްވުރެ ގިނަ އުފެއްދުން އަޅުގަނޑުމެންނަށް ބައިވެރިކުރުމަށް ހުށަހަޅާފަވޭ. އެހެންވީމަ މީ އަސްލު ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ވަރަށް ބައިވަރު ތަފާތު އުފެއްދުންތައް އަޅުގަނޑުމެންނަށް ހުށަހަޅާފަ މިވަނީ. ޖުމްލަ 82 ގިންތި އިންއިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް އެކި އެކި ގިންތިތަކުން މި ދެންނެވި މި 3600އަށްވުރެ ގިނަ އުފެއްދުން ލިބިފަ މިވަނީ. އެހެންވީމަ ވަރަށް ތަފާތު ދާއިރާތަކުން ވަރަށް މި ދިވެހީން އެކި އެކި ލެވެލްއަށް ހަރަކާތްތެރިވާ އެކި އެކި ދާއިރާތަކުން އަޅުގަނޑުމެންނަށް ހަމަ ތަފާތު އުފެއްދުންތައް ލިބިފަވޭ. އަޅުގަނޑުމެން މިހާރު މި ޖަޖުކުރުމުގެ މަސައްކަތް ކުރަމުން ދާއިރުވެސް ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ ވަރަށް ހުނަރުވެރި ވަރަށް ތަފާތު އުފެއްދުންތައް ހަމަ މި މައުރަޒުގަ ހިމެނިގެން އެބަދޭ. އެހެންވީމަ މި ޖަޖުކުރުމުގެ ކަންތައް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޔަގީނުން ވެސް ޖަޖުންނަށް ވެސް ވަރަށް މި ޓަފް ޑިސިޝަންއަކަށް ވެގެންދާނެ. މިހާރު މި ހުރި އުފެއްދުންތަކަށް ބަލާލާއިރުގަ މި އަޅުގަނޑުމެންގެ ދިވެހީންގެ މަސައްކަތްތެރިކަން ވަރަށް ފުރިހަމަޔަށް މައުރަޒުގަ މިހާރު ބައިވެރިކޮށްފަ ހުރި ތަކެތިން ފެނިގެން އެބަދޭ. އެހެންވީމަ މި ޖަޖުކުރުމުގެ ކަންކަން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ހަމަ މި ހުރިހާ ގިންތިތަކަށް ވަކިވަކިން ބަހާލައިގެން ކޮންމެ ގިންތިއަކުން އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވަކި ޖަޖިން ޕެނަލްއަކުން ޖަޖުކުރުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. ދެން ރެޔާ ހަމަޔަށް އަޅުގަނޑުމެން މިހާރު ވާނީ ފަސް ގިންތި ޖަޖުކުރުން ނިމިފަ. ދެން މި ވަގުތުވެސް ހަމަ އިތުރު ގިންތިތައް ޖަޖުކުރުމުގެ މަސައްކަތް ހަމަ މައުރަޒު އޭރިއާގަ ކުރިއަށް ދަނީ. ދެން ހަމަ މި ގިންތިތައް ޖަޖްކުރުމުގެ މަސައްކަތް ނުވަތަ އިންސާފު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވޭ މި ފަހަރުގެ މައުރަޒުގެ ތެރެއިން މި ވާދަކުރުމުގެ ބަޔަކީ އެންމެ ބޮޑަށް ފާހަގަވެގެން ދާ އެއް މަސައްކަތް ކަންނޭނގެ. ދެން 3600އަށްވުރެ ގިނަ ހުށަހެޅުންތަކެއް ހުށަހަޅާފައިވާއިރު 300އަށްވުރެ ގިނަ ބައިވެރިންގެ ވާހަކަ މި ދައްކަނީ އެޕްލިކޭޝަން ޕްރޮސެސްގެ ތެރޭގަ މި އައި. ދެން މި ފަހަރުގެ މި ބަޔަށް ކިހާ ވަރެއްގެ ތަރުހީބެއް ލިބިގެން ދިޔަތޯ؟ ހާއްސަކޮށް މި އެހެން އަހަރުތަކާ ބަލާފަ މި ފަހަރު މީގަ އެންމެ ބޮޑު ތަފާތަކަށް އައީ ކޮން ކަމެއްތޯ؟ އެންމެ ފަހުން އަޅުގަނޑުމެން މިހާރު މި އުފެއްދުންތެރިކަމުގެ މައުރަޒު މި ބޭއްވިގެން މިދަނީ ފުދޭވަރެއްގެ މި މެދުކެނޑުމަކަށް ފަހު އަނެއްކާވެސް އަޅުގަނޑުމެން އުފެއްދުންތެރިކަމުގެ މައުރަޒު ބޭއްވިގެން މިދަނީ. އެހެންކަމުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އިއުލާން ކުރި ހިސާބުން ވެސް އަސްލު ހަގީގަތުގަ ވަރަށް ރަނގަޅު ތަރުހީބެއް އަޅުގަނޑުމެންނަށް މި ލިބެމުން މި އަންނަނީ އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް. ހަމައެކަނި ވާދަކުރުމުގެ ބަޔަށް އެކަންޏެއް ނޫން. މިފަހަރު އަޅުގަނޑުމެން އިތުރު ހަތަރު ޑިސްޓްރިކްޓެއް ވެސް ހުޅުވާލާފަ މިވަނީ. މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓް، ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓް މީ ހަމަ އައިސީޓީގެ ދާއިރާއަށް ހާއްސަ ޑިސްޓްރިކްޓެއް. އޭގެ އިތުރުން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް އެއީ ހަމަ މުނިފޫހިފިލުވުމުގެ ދާއިރާގެ ތަފާތު މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ހާއްސަކޮށް މި މުނިފޫހިފިލުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް އިންނަ ޑިސްޓްރިކްޓެއް. އޭގެ އިތުރުން މި އުފެއްދުންތެރި އިޤްތިޞާދު ނުވަތަ ކްރިއޭޓިވް އިކޮނޮމީ ކުރިއެރުމުގެ ގޮތުން އަޅުގަނޑުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތާ އެއްގޮތްވާ ގޮތުގެ މަތީން އެކަމަށް ހާއްސަ ވަކި ޑިސްޓްރިކްޓެއް ވެސް މި އެކްސްޕޯގެ ތެރޭގަ ހިމެނިގެންދޭ. ހަމަ ޖުމްލަ ގޮތެއްގަ މި ފަސް ޑިސްޓްރިކްޓަށް ބަލާއިރު ވަރަށް ގިނަ އުފެއްދުންތެރިންގެ އެކި އެކި ހަރަކާތްތައް، އެކި އެކި އުފެއްދުންތައް ޝޯކޭސް ވެގެން އެބަދޭ. މިތަނުގެ ތެރޭގަ މާކެޓް ކުރެވިގެން އެބަދޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ދަންނަވާ ކަމަށް ވެއްޖެއްޔާމު ހަމައެކަނި ވާދަކުރުމުގެ ބަޔަށް މި ބައިވެރިވާ 300 ބޭފުޅުންގެ އިތުރުން އަދި ހަމަ މާކެޓް ޕްލޭސްއަށް ވެސް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް އަޅުގަނޑުމެންނަށް ލިބިފަވަނީ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓް ވެސް ހަމަ ހުރިހާ މި އަޅުގަނޑުމެން މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓްގަ ހުޅުވާލާފަ ހުރި ހުރިހާ ހަމަ ޓެންޓްތަކެއް ވެސް ފުލްކޮށް އުޅެނީ. އެހެންވީމަ ވަރަށް ބޮޑު ތަރުހީބެއް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިއަހަރުގެ އެކްސްޕޯއަށް ލިބިގެން މިދިޔައީ އިނގޭތޯ. ދެން ހަމަ ފާހަގަކޮށްލަންޖެހޭ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މި އުފެއްދުންތައް ބައިވެރިކޮށްފަ މިވަނީ ހދ. އަތޮޅުން ފެށިގެން ލާމާ ހަމަޔަށް މި އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ މި ޖަޖްކުރުމުގެ ބައިގަ ނުވަތަ މި ވާދަކުރުމުގެ ބައިގަ މި ބައިވެރިން ބައިވެރިވެފަ ވާއިރު އެންމެ ބޮޑަށް ތަރުހީބު ލިބިގެން ދިޔައީ ކޮން ސަރަހައްދުތަކުންތޯ؟ އެންމެ ބޮޑަށް ވާދަކުރުމުގެ ބަޔަށް އަޅުގަނޑުމެންނަށް ތަރުހީބު ލިބިފަ މިވަނީ ބާ އަތޮޅު އަދި މާލެ އަތޮޅުން އިނގޭތޯ. ދެން މި ހަމަ އަޅުގަނޑުމެން މި އުފެއްދުންތެރީން ހަރަކާތްތެރިވާ އެކި އެކި ދާއިރާތަކުން އެކި އެކި މިންވަރަށް އަޅުގަނޑުމެންނަށް އުފެއްދުންތައް ލިބިފަވޭ. އެހެންނަމަވެސް އެންމެ ބޮޑަށް މި ތަރުހީބު ލިބިފަ މިވަނީ މާލޭ ސަރަހައްދުން އަދި އޭގެ އިތުރުން ބާ އަތޮޅުން. ދެން އަޅުގަނޑުމެންގެ މި މައިގަނޑު ޓާގެޓަކަށް ވީ ހަމަ ދިވެހިރާއްޖޭގެ އެކި އެކި ސަރަހައްދުގަ ކުރާ ހުރިހާ މަސައްކަތެއް މޯލްޑިވްސް އެކްސްޕޯ ނުވަތަ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ތެރެއިން ދިވެހިން ކުރާ ހުރިހާ މަސައްކަތެއް އެއްތަނަކުން ޝޯކޭސް ވެގެން ދިޔުން. ދެން އަޅުގަނޑު ދަންނަވާނީ މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި އުފެއްދުންތަކާ ބައިވެރިވެފައިވާ އަތޮޅުތަކަށް ބަލާލާއިރުގަ ހަމަ ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއް މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ތެރެއިން ފެނި ޝޯކޭސް ވެގެން ދާނެ. ދެން މި މައުރަޒަކީ ހަމަ ދިވެހިންގެ އިތުރުން ބޭރުގެ ވިޔަފާރިތަކަށާ އިންވެސްޓަރުންނަށް ވެސް ދައުވަތު ދެވިގެން މި އަހަރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދެވެނީ. އެހެންކަމުން މީ އަޅުގަނޑުމެން މި ދެންނެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ދިވެހި ހުރިހާ މަސައްކަތްތެރިންނަށް ވެސް އެ ބޭފުޅުންގެ އުފެއްދުންތައް ދިވެހި ބޭފުޅުންނަށާ ދިވެހިންނަށް އަދި އޭގެ އިތުރުން ރާއްޖޭން ބޭރުން މި ޒިޔާރަތްކުރައްވާ ބޭފުޅުންނަށް ވެސް ޝޯކޭސް ކުރަން އަދި ދިވެހިންގެ އުފެއްދުންތެރިކަން މާކެޓް ކުރަން ލިބިގެންދާނެ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބަލާލާއިރު، ދިވެހިރާއްޖެއަކީ މި ވަށައިގެން ކަނޑު ސަރަހައްދު ގައުމަކަށް ވާއިރު، ހަމަ ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރާ އެއްކަމެއް ދިވެހިންގެ އުފެއްދުންތެރިކަން ވަރަށް ބޮޑަށް ނުހުރެޔޭ ނޫނީ ބައެއް ފަހަރު އިމްޕޯޓަށް ބަރޯސާވޭ. ނަމަވެސް މިކަހަލަ މައުރަޒުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އުފެއްދުންތައް ފެނިގެން އެބަދޭ، ހާއްސަކޮށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް މި ވަރަށް ބޮޑަށް މިކަހަލަ މައުރަޒުތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދަނީ. ދާއިރު ކޮބާތޯ މި ކޮންކޮން ގިންތިތަކެއްތޯ މިފަހަރު މި އެންމެ ބޮޑަށް ފާހަގަވެގެން މިދިޔައީ، އެންމެ ބޮޑަށް މި ރައްޔިތުންގެ ތަރުހީބު ލިބިގެން މިދިޔައީ ކޮންކޮން ގިންތިތަކުންތޯ މައުރަޒުގެ ތެރެއިން؟ ޖުމްލަ 82 ގިންތިއެއް އިންއިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ތަރުހީބެއް ލިބިގެން މިދިޔައީ ހަމަ އެހެން އަހަރުތަކޭ ވެސް އެއްގޮތަށް މި އަތްތެރި މަސައްކަތުގެ ދާއިރާ. އަތްތެރި މަސައްކަތުގެ ދާއިރާއަކީ ހަމަ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ވަރަށް ބޮޑު ބައެއް ހިއްސާ ކުރާ މި ދާއިރާއެއް، މި ގިންތިއެއް. އެއީ އެ ގިންތީގެ ދަށުން އަޅުގަނޑުމެން ދިވެހިން އާއްމު ގޮތެއްގަ މި ކުރަމުން އަންނަ އުފެއްދުންތެރި ވަރަށް ގިނަ މަސައްކަތްތައް ހިމެނިގެން އެބަދޭ. އޭގެ ތެރޭގަ ލިޔެލާ ޖެހުން، ކަސަބުގެ ތުން، މި ކަނޑާނެގުން، މިކަހަލަ ތަފާތު އެކި އެކި ދިވެހިން ކުރާ ވަރަށް ޒަމާނުއްސުރެ ކުރަމުން އައި ވަރަށް ގިނަ އުފެއްދުންތެރި މަސައްކަތްތަކެއް އެބަ ހިމެނޭ މި އަތްތެރި މަސައްކަތުގެ ދާއިރާގެ. ހަމަ މިއަހަރުވެސް އަތްތެރި މަސައްކަތުގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ތަރުހީބެއް ލިބިފަ މިވަނީ. އޭގެ އިތުރުން ކާބޯތަކެތީގެ ދާއިރާއިން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބިފަ މިވަނީ. އަދި ހަމައެއާ އެކީގަ އަޅުގަނޑުމެން މި ކްރިއޭޓިވް އާޓް އެންޑް ޑިޒައިން މި އޭރިއާއަކީ ވެސް ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް ހަމަ އަޅުގަނޑުމެންނަށް ލިބިފަވާ އޭރިއާއެއް. ދެން ޖުމްލަ ގޮތެއްގަ އެހެން އޭރިއާތަކަށް ބަލާލާއިރުގަ ވެސް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރަށްވުރެ މި ގިނަ އުފެއްދުންތައް އަޅުގަނޑުމެންނަށް އެކި ދާއިރާތަކުން ލިބިފަވޭ. ވަރަށް ތަފާތު އުފެއްދުންތައް. މިސާލަކަށް އަޅުގަނޑުމެން މި އައިސީޓީ ކެޓަގަރީ އެކަނި ބަލާލި ކަމުގަ ވިޔަސް ވަރަށް ތަފާތު އުފެއްދުންތައް އަޅުގަނޑުމެންނަށް އައިސީޓީގެ ދާއިރާއިން ވެސް ލިބިފަވޭ. އަޅުގަނޑުމެންނަށް މި އައިސީޓީގެ ދާއިރާ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އެ ދާއިރާއިން އަޅުގަނޑުމެން ދިވެހިން ހޯދަމުން މިއަންނަ ކުރިއެރުމާ، އަޅުގަނޑުމެންގެ މި ޒުވާނުން މި ދާއިރާގަ ހަރަކާތްތެރިވާ މިންވަރު އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި އެ އެ ހަރަކާތްތެރިވާ މިންވަރު އަދި އޭގެ ފުރިހަމަކަން ވަރަށް ރަނގަޅަށް އެބަ ފެނިގެންދޭ މި އެކި އެކި ދާއިރާތަކަށް ބަލާލާއިރުގަ. ދެން މިސާލަކަށް އަޅުގަނޑުމެން މި ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ބަރޯސާ ވަނީ މަސްވެރިކަން، މި ކަނޑުގެ މި ވަސީލަތްތަކަށް. އެގޮތަށް ބަލާއިރުގަ ހަމަ ކަނޑު ދަތުރުފަތުރު ކުރުމުގެ ދާއިރާއިން ވެސް އަޅުގަނޑުމެންނަށް އެބަހުރި ހަމަ މި މޮޑެލްތަކާ އެކަހަލަ ވަސީލަތްތައް ވެސް ލިބިފަ. ހަމަ އެއާއެކީގަ މެޝިނަރީ އެންޑް އިކުއިޕްމަންޓް މި އޭރިއާއިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އުފެއްދުންތައް ލިބިފަ މިވަނީ. ހަމަ ޖުމްލަ ގޮތެއްގަ ވަރަށް ގިނަ ދާއިރާއިން ހަމަ އަޅުގަނޑުމެންނަށް ތަފާތު އެކި އެކި އުފެއްދުންތައް މި މައުރަޒުގެ ވާދަކުރުމުގެ ބައިގަ ފެނިގެން އެބަދޭ. ދެން ހުކުރު ދުވަހު މައުރަޒް ފެށުމުގެ ކުރިން މި ވާދަކުރުމުގެ ބައެއް ޖަޖްކޮށް އެއްކޮށް ނިންމުމަށް މަސައްކަތް ކުރަމުން މިހާރު ތިބޭފުޅުން މި ގެންދަވަނީ. ދާއިރު ކޮބާތޯ މުޅި ޕްރޮސެސް އެއްކޮށް ނިމިގެން ދާއިރު ކިހާ ހިސާބެއްގަތޯ މި ވާދަކުރުމުގެ ބައިގަ މި ވަނަތަކަށް ނުވަތަ މި ކަންކަން ނިމިގެން ދާނީ؟ މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކަށް މި ވަނަ ހޯދުމުގެ ފުރުސަތު އޮންނަ ގޮތަށް އަޅުގަނޑުމެން އުސޫލު ވެސް ބައްޓަން ކުރެވިގެން މި ޖަޖް ކުރުމުގެ ބައި ކުރިއަށް މި ގެންދަނީ. ދެން އަޅުގަނޑުމެން ރާވާލާފަ ވާ ގޮތުން މިހާރު ކޮންމެ ގިންތިއަކުން 82 މި ދަށު ގިންތި އިންނައިރު ކޮންމެ ގިންތިއަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެންދާނެ. އެއީ އެ ގިންތީގަ ބައިވެރިކުރާ ހުރިހާ އުފެއްދުމެއްގެ ތެރެއިން ޖަޖުންގެ މެދުގަ އެންމެ މަތިން މާކްސް ލިބޭ އުފެއްދުންތަކަށް ހަމަ ކޮންމެ ގިންތިއަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެންދާނެ. 82 ގިންތިވީމަ ވަރަށް ބައިވަރު މި އޭރިއާތަކުން ވަރަށް ބައިވަރު ވަނަތަކެއް ލިބިގެން މިދަނީ. ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ކޮންމެ މައި ގިންތިއަކުން ވެސް އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެންދާނެ. މިސާލަކަށް މި އަތްތެރި މަސައްކަތުގެ މައި ގިންތިން ހަމަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެންދާނެ. އެއާއެކީގަ އަތްތެރި މަސައްކަތުގެ ދަށުން މިއަންނަ މި ލިޔެލާ ޖެހުން ފަދަ ކޮންމެ ސަބް ގިންތިއަކުން ވެސް ހަމަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެންދާނެ. ދެން އަޅުގަނޑުމެން މީގެ އިތުރުން މި މައުރަޒުގަ ބައިވެރިވުމަށް ކަނޑައަޅާފައި އިންނަ ހަތް ދާއިރާ، އެއީ އަމިއްލަ ފަރުދުންގެ ދާއިރާ، ވިޔަފާރިތަކާ، ކައުންސިލްތަކުގެ ދާއިރާ، ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގެ ދާއިރާ، ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ދާއިރާ، މި ހަތް ދާއިރާއިން ވެސް ކޮންމެ ދާއިރާއަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެންދާނެ. މާނަޔަކީ، އަމިއްލަ ފަރުދުންގެ ދާއިރާއިން އެއްވަނަ، ދެވަނަ، ތިންވަނަ އަމިއްލަ ފަރުދު ހޮވިގެންދާނެ. އެ ބޭފުޅަކު ބައިވެރިކޮށްފަ ހުރި އުފެއްދުންތަކުގެ ޖުމްލަ މާކްސްއަށް ބެލުމަށްފަހު، ހަމަ އެއާއެކީގަ ރަށު ކައުންސިލް އަދި ސިޓީ ކައުންސިލްތަކުގެ ދާއިރާއިން ވެސް މި ފަހަރު ހަމަ އަޅުގަނޑުމެން އެ ދާއިރާއިން ބައިވެރިވެފަ ހުރި ކައުންސިލްތަކުގެ މެދުގަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ މި ހޮވިގެންދާނެ އެ ދާއިރާއިން ވެސް. ދެން އޭގެ އިތުރުން ހަމަ މުޅި މައުރަޒަށް ބަލާލާއިރުގަ މުޅި މައުރަޒުން އެންމެ މަތިން މާކްސް ލިބޭ ފަސް އުފެއްދުމަކަށް އަޅުގަނޑުމެން ވަރަށް ހާއްސަ މައުރަޒުގެ ރަން ވަނަ އެބަ ކަނޑައެޅިގެންދޭ. މި މުޅި މައުރަޒުން އެންމެ މަތިން މާކްސް ލިބޭ ފަސް އުފެއްދުމަށް ލިބިގެންދާ ރަން ވަނަ. އިނގޭތޯ؟ އެހެންވީމަ މި ވަރަށް ގިނަ ވަނަތަކެއް، ވަރަށް ޝަރަފްވެރި ވަނަތަކެއް އެބަ ހިމެނިގެންދޭ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ވާދަކުރުމުގެ ބައިގަ. އެހެންވީމަ މި ވަރަށް ގިނަ ފަރާތްތަކަށް ވަނަ ހޯދުމުގެ ފުރުސަތު ފަހިވާ ގޮތަށް މި ޖަޖުކުރުމުގެ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވީހާވެސް ގިނަ އުފެއްދުންތެރީންނަށް މި ވާދަކުރުމުގެ ބައިގަ ވާދަކޮށްގެން ވަނަ ލިބި، އެބޭފުޅުންގެ އުފެއްދުންތެރިކަން މާކެޓް ކުރެވި، އެބޭފުޅުންނަށް މި އެބޭފުޅުންގެ އުފެއްދުންތެރިކަމާއި ހުނަރުވެރިކަމަށް އެ ބޭނުންވާ ރިކޮގްނިޝަން މި މައުރަޒުގެ ތެރެއިން ލިބިގެން ދިޔުން. ދެން ހަމަ ބައިވެރިންނަށް މިހާރު ދެން ވަރަށް ބޮޑަށް މި އުސޫލު ފަރިތަވެފަ ކޮންނަހެން އޮންނާނީ. ދެން އެކަމަކު ވެސް މި ހަމަ ބެލުންތެރިންނަށް ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މި އުސޫލުގެ ތެރޭގަ މި ހިމެނޭ ކަންތައްތައް ކުޑަކޮށް ކިޔާލަދޭން ބޭނުންވާތީވެ، މި މައިގަނޑު ގޮތެއްގަ މި ވާދަކުރުމުގެ ބައިގަ ކޮންކޮން ކަމަކަށްތޯ މި ބެލެވެނީ އުފެއްދުންތަކަށް ބަލާއިރު؟ އުފެއްދުންތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ހަމަ މި އުފެއްދުންތެރިކަމަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން މި ޖަޖު ކުރުމުގަ ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެން އުފެއްދުން ފަރުމާ ކުރުމާ އޭގެ މަރުކާޔަށާ އަދި އޭގެ އިތުރުން މި އުފެއްދުމަކީ ކިހާ އަމިއްލަވަންތަކަން އެކުލެވޭ އުފެއްދުމެއްތޯ، އޮރިޖިނަލިޓީ، އިނޮވޭޓިވްނެސް، މިކަންކަމަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދޭ ކަމެއް. އޭގެ އިތުރުން ދިވެހިރާއްޖޭގެ މި ސިނާއަތްތަކަށް، ދިވެހިރާއްޖޭގެ މާހައުލުގަ ބޭނުން ކުރެވޭނީ ކިހާ މިންވަރަކަށްތޯ އެ އުފެއްދުން. އެ އުފެއްދުން އަޅުގަނޑުމެންގެ މި ދިވެހި އިޤްތިޞާދުގަ އަދި މި ބޭރުގެ އިޤްތިޞާދުތަކަށް ވެސް، ބޭރުގެ އެކި އެކި އިކޮނޮމީތަކަށް ވެސް މި މާކެޓް ކުރެވޭނީ ކިހިނެއްތޯ. އެހެންވީމަ މާކެޓަބިލިޓީއަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބަލަން. އޭގެ އިތުރުން ދިވެހީން މި އަޅުގަނޑުމެންގެ މި އުފައްދާ އުފެއްދުންތަކުގަ މި ސަސްޓެއިނަބިލިޓީ، ތިމާވެއްޓާ ރައްޓެހި ގޮތްގޮތް ގެންގުޅެފައިވާ މިންވަރު ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބަލަން. އޭގެ އިތުރުން މި އުފެއްދުމުގެ ފުރިހަމަކަމާ، އޭގެ ޑިޒައިންއާ މި ހުރިހާ ކަމަކަށް ވެސް ހަމަ އަޅުގަނޑުމެން މި ބެލިގެން ޖަޖިން ކްރައިޓީރިއާ ކަނޑައެޅިފަ ވާނެ. ދެން އަޅުގަނޑުމެން އުސޫލުގަ ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްފަ ވާނެ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ބަލާ ހަތް ދާއިރާ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ކޮންމެ ކެޓަގަރީއަކަށް ކޮންމެ ގިންތިއެއްގެ އެ ހުންނަ ރިކުއަރމަންޓަށް ހާއްސަ ކޮށްގެން ހުންނާނެ އަޅުގަނޑުމެންގެ ޖަޖިން ކްރައިޓީރިއާއަށް މި އިތުރު ބޭނުންވާ ހަމަ ބަދަލުތައް ޖަޖުންނާ އެކީގަ އަޅުގަނޑުމެން ގެނެސް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެޔާމު ތަފާތު އެކި އެކި ދާއިރާތައް މި ހުންނަނީ. އަތްތެރި މަސައްކަތާ ދެން ދަންނަވާ ކަމަށް ވެއްޖެޔާ މިސާލަކަށް ފެޝަން އެންޑް ޑިޒައިން ވެސް ވަރަށް ތަފާތު. އެހެންވީމަ އެ ދާއިރާޔަކަށް ގުޅިގެން އެ ދާއިރާގަ މި ފަންނީ ގޮތުން ބަލަންޖެހޭ ކަންކަމަށް ރިއާޔަތް ކުރުމަށްފަހު ހަމަ އެ ދާއިރާއެއްގެ ފަންނީ މާހިރުންގެ ލަފަޔާ އެކީގަ ހަމަ ޖަޖިން ޕެނަލްގެ ލަފަޔާ އެކީގަ އަޅުގަނޑުމެން އެ ދާއިރާއަކަށް މި ޖަޖު ކުރުމުގެ ކްރައިޓީރިއާ ކަނޑައެޅިގެން މިދަނީ. ދެން މި ފަހަރުގެ ވަރަށް ބޮޑު އެއް އަމާޒުކަން ދޭން ޒުވާނުންގެ ބައިވެރިވުން އިތުރު ކުރުމަކީ، ކިހާވަރެއްގެ ބައިވެރިވުމެއް ޒުވާނުންގެ ފަރާތުން ކިހާވަރެއްގެ ތަރުހީބެއް ލިބިގެން ދިޔަތޯ މި ފަހަރުގެ މި ހާއްސަކޮށް މި ވާދަކުރުމުގެ ބައިގަ ވެސް އެބަ ހިމެނޭ، އަދި މާކެޓް ޕްލޭސްގަ ވެސް އަދި އެހެނިހެން ޑިސްޓްރިކްޓްތަކުގެ ވެސް ހަމަ އުފެއްދުންތައް ބައިވެރިކޮށްފަ އެބަވޭ. ދެން ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރު މިފަހަރުގެ މައުރަޒަށް ޒުވާނުންގެ ތަރުހީބު ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ؟ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޒުވާނުންގެ ތަރުހީބު ވަރަށް ރަނގަޅޭ މިފަހަރުގެ މައުރަޒަށް އިނގޭތޯ. އަޅުގަނޑުމެން އާންމުކޮށް މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގަ މި އަތްތެރި މަސައްކަތް މިކަހަލަ ގިނަ މި އެންމެ ބޮޑަށް މިގެން އިންވޯލްވް ވަނީ އަތްތެރި މަސައްކަތުގެ ދާއިރާ. މި ފަހަރުވެސް ވާދަކުރުމުގެ ބަޔަށް ބަލާލިކަމުގަ ވެސް. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ދާއިރާއިން އެކަނި ބަލާލިކަމުގަ ވެސް ޒުވާން މަސައްކަތްތެރިންގެ އުފެއްދުންތައް މިފަހަރު ހަމަ ކުރިޔާ ބަލާފަ އަޅުގަނޑުމެންނަށް ގިނަކަން ފާހަގަކުރެވޭ. ހާއްސަކޮށް މި ތަފާތު އެކި އެކި އިނޮވޭޓިވް ދާއިރާތަކަށް ބަލާލާއިރުގަ، ތަފާތު އީޖާދީ ހިޔާލުތަކާ އެކީގަ ހަމަ ޒުވާނުންގެ ތަފާތު އެކި އެކި އުފެއްދުންތައް ބައިވެރިކޮށްފައިވާކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މިސާލަކަށް މި މެޝިނަރީ އެންޑް އިކުއިޕްމަންޓްގެ ދާއިރާ ބަލާލާއިރުގަ ވެސް، މި ސޮފްޓްވެއާތަކަށް ބަލާއިރުގަ ވެސް ވަރަށް ބޮޑަށް މި ޒަމާންވީ، މި އަޅުގަނޑުމެންގެ މި ޒަމާނީ މި ދިރިއުޅުމާ ގުޅޭ ގޮތަށް އެ ޒުވާނުން ވެސް، ޒުވާނުންގެ އެ ބޭފުޅުންގެ ހުރި ހުނަރާ، އެ ބޭފުޅުންގެ ބޭނުންތަކާ ގުޅޭ ގޮތަށް އުފެއްދުންތައް ތައްޔާރުކޮށްފަ، ވަރަށް ތަފާތު އައިޑިއާތައް އަޅުގަނޑުމެންނަށް މި ހަމަ ފެނިގެން އެބަދޭ. ދެން އަޅުގަނޑުމެންގެ މި ތަފާތު އެކި އެކި ޑިސްޓްރިކްޓްތަކުގަ މި ބައިވެރިވާ ވިޔަފާރިތަކަށް ބަލާލާއިރުގަ ވެސް ހަމަ ބޮޑު އިންސައްތައެއް ހިއްސާ މިކުރަނީ ހަމަ ޒުވާން ވިޔަފާރިވެރިން، ޒުވާނުން ހިއްސާވާ ވިޔަފާރިތައް. އެހެންވީމަ، މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރަކާތްތަކުގެ ތެރޭގަ ޒުވާނުން ހަރަކާތްތެރިވާ މިންވަރު އަދި އަޅުގަނޑުމެންގެ ޒުވާނުން މި އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް ދޭ މުހިއްމުކަމާ އެބޭފުޅުންގެ އުފެއްދުންތައް ޝޯކޭސް ކުރަން ބޭނުންވެފަ ހުރި މިންވަރު އަސްލު އަޅުގަނޑުމެންނަށް މި އެނގިގެން މި ދަނީ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޒުވާނުން ކުރިއަށް ނެރެގެން މި އިޤްތިޞާދު ކުރިއެރުމަށް ބޮޑަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ. މިކަން އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށް އެބަ މި އެ މަންޒަރު ސިފަވެގެން އެބަދޭ، އަޅުގަނޑުމެންނަށް އެކަން ހާސިލް ވަމުން އެބަދޭ. އެހެންވީމަ އުއްމީދަކީ ހަމަ މި ބައިވެރިވާ ޒުވާން ވިޔަފާރިވެރިން ހަމަ ދެން އޮތް ހަރުފަތަށް ގެންދިޔުމަށް މި އެކްސްޕޯގެ ތެރެއިން އިތުރަށް މަގުފަހިވެގެން ދިޔުން. އަދި ހަމަ ދެންމެ ފާހަގަކުރައްވާ ޒުވާނުންގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަކަން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ފަހަކަށް އައިސް ހަމަ އީޖާދީ ވިސްނުންތަކެއް ޒުވާނުން ކުރިއަށް ނެރެގެން މަސައްކަތް ކުރަމުން ދާތަން މި ފާހަގަވެގެން ދަނީ. ހާއްސަކޮށް ޑިޖިޓަލް އިނޮވޭޝަން އަދި މިހާރު އިންޖިނިއަރިން އަދި މިފަދަ މެޝިނަރީތަކުގެ ވާހަކަ ވެސް ދެންމެ ފާހަގަކުރެއްވީމަ ހަމަ ވަރަށް ބޮޑު އީޖާދީ ވިސްނުންތަކެއް ޒުވާނުން ކުރިއަށް ނެރެގެން މަސައްކަތް ކުރާތަން މި ދަނީ ފެނިގެން. ދެން މިހާރު ޑިސްޓްރިކްޓްތަކުގެ ވާހަކަ ވެސް ދެން ކުރީގަ ފާހަގަކޮށްލީމަ ޑިސްޓްރިކްޓްތަކުގެ ވާހަކަ އެއް ބަލާލު ޑިސްޓްރިކްޓްތައް މިހާރު ގާތްގަނޑަކަށް މި މަސައްކަތް ނިމިފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. ކިހާ ވަރަކަށް މަސައްކަތް މިހާރު ކުރިއަށް ގެންގޮސްފައިވޭތޯ؟ ދެން ކޮބައި މި ހުކުރު ދުވަހު ހުޅުވުމަށް މިހާރު ކިހާ ވަރަކަށް ތައްޔާރުވެފައިވޭތޯ މިހާރު؟ މިހާރު އަޅުގަނޑުމެން ހަމަ މި ޑިސްޓްރިކްޓްތައް އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން މި އަންނަނީ އިނގޭތޯ. އެއީ ހަމަ ޑިސްޓްރިކްޓްތަކަށް މި ޑިސްޓްރިކްޓްތަކުން ސްޓޯލް ނަގާފަ ވިޔަފާރިތަކަށް ޑިސްޓްރިކްޓް ހަމަ ދޫކޮށްލުމުގެ، ސްޓޯލްތައް ދޫކޮށްލުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް އަޅުގަނޑުމެން ވަނީ. އިރާދަކުރެއްވިޔާ މިއަދު އަޅުގަނޑުމެން ޑިސްޓްރިކްޓްތަކުގެ ހުރި ސްޓޯލްތައް ވިޔަފާރިތަކަށް ދޫކޮށްލާނަން. ދެން އަޅުގަނޑުމެން މިއަހަރު މި ކަނޑައަޅާފަ މިހިރަ ސްޓޯލްތަކަކީ ވެސް އެ ބޭފުޅުންގެ އުފެއްދުންތަކާ ގުޅޭ ގޮތުން އެ ވިޔަފާރިތަކާ މި އެ އޭރިއާއަކަށް އެންމެ އެކަށީގެންވާ ގޮތަށް އަޅުގަނޑުމެން މި ސްޓޯލްތައް ތައްޔާރު ކުރެވިފަ މިވަނީ. މިސާލަކަށް އަޅުގަނޑުމެންގެ މާކެޓް ޕްލޭސްއަށް ބަލާލި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މިހާރު މާކެޓް ޕްލޭސުން މި ދޫކުރާ ކިއޮސްކްތަކަކީ އެ ތަނުގަ ވިއްކުމަށް ކަނޑައެޅިފަ އިންނަ އުފެއްދުމާ ގުޅޭ ގޮތަށް އަޅުގަނޑުމެން ތައްޔާރު ކޮށްގެން ވަކިން ހާއްސަކޮށް ހަމަ މިކަމަށް ތައްޔާރު ކޮށްގެން ދޫކުރަމުންދާ ސްޓޯލްތަކެއް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ފުޑް ކިއޮސްކްތައް ހުންނާނީ ހަމަ ކާބޯތަކެތީގެ މި އެ އުފެއްދުންތައް ވިއްކޭ ގޮތަށް އެ ހަމަ އެންމެ ރައްކާތެރި ގޮތަށް އެ ބޭފުޅުންނަށް އެންމެ ފަސޭހައިން އެ ކާބޯތަކެތީގެ އުފެއްދުންތައް ވިއްކޭނެ ގޮތަކަށް ޑިޒައިން ކޮށްފަ. ހަމަ އެއާއެކީގަ ފެޝަން އެންޑް ޑިޒައިނާ ކްރާފްޓް މި ބަޔަށް ހާއްސަކޮށްގެން ދޫކުރާ ކިއޮސްކްތަކީ ވެސް މިފަދަ އުފެއްދުންތައް އެންމެ ރަނގަޅު ގޮތެއްގަ ޑިސްޕްލޭ ކުރެވި ވިއްކޭނެ ގޮތަށް އަޅުގަނޑުމެން ހަމަ ޑިޒައިން ކުރެވިގެން ދޫކުރާ ކިއޮސްކްތަކެއް. އެހެންވީމަ، މި ވަރަށް ބޮޑަށް އެ އުފެއްދުންތެރިންގެ އުފެއްދުންތަކަށް މި ރިއާޔަތް ކޮށްފަ އަޅުގަނޑުމެން އެއާ ގުޅޭ ގޮތަށް މި ކިއޮސްކްތައް ވެސް ތައްޔާރު ކުރެވިފަ ވާނެ. އަޅުގަނޑުމެން މި ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓްގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން މި ލައިވް ޑެމޮންސްޓްރޭޝަން އޭރިއާއެއް ވެސް. މި އޭރިއާއަކީ ހަމަ އުފެއްދުންތެރިންގެ މަސައްކަތްތައް އެތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ވަގުތުން ފެންނަ ގޮތަށް އެ ބޭފުޅުން އެތާގަ ހަމަ ލައިވްކޮށް އެ ބޭފުޅުންގެ މި ހުނަރުތައް ޝޯކޭސް ކުރުމަށް އަޅުގަނޑުމެން ކަނޑައަޅައިފައި އިންނަ އޭރިއާ. އެ އޭރިއާ ވެސް މިހާރު އަޅުގަނޑުމެން ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ކަހަލަ ގޮތަކަށް ނިންމާލައިފަ މިވަނީ. ދެން މި އޭރިއާ ވެގެން ދާނެ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ ހާއްސަކޮށް މި ޒިޔާރަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކަށް އަޅުގަނޑުމެން ގިނަ ފަހަރަށް މައުރަޒް ތަންތަނުން މި ފެނިގެން މި ދަނީ އެބޭފުޅުން ކޮށްފަ ހުންނަ މަސައްކަތް އަޅުގަނޑުމެން އެ އުފެއްދުން ބަލާލަން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ މި ޑިޖިޓަލް، މާފުކުރައްވާތި، އަޅުގަނޑުމެންގެ މި ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓްގެ ތެރެއިން ވަރަށް ބޮޑަށް ފުރުސަތު ލިބިގެންދާނެ އެ މަސައްކަތް އަޅުގަނޑުމެން އެތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ތަޖުރިބާކޮށްލަން. އެއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސަކަށް ވެގެންދާނެ. މިސާލަކަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް، ތުނޑު ކުނާވިޔުމުގެ މަސައްކަތް، މީ އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު މި ފެންނަ މަސައްކަތްތަކެއް ނޫން، އަޅުގަނޑުމެން ތަޖުރިބާކޮށްލަން ލިބޭ ކަންކަމެއް ނޫން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ މި ލައިވް ޑެމޮންސްޓްރޭޝަންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަހުރި މި ކަންކަން ކުރާ ބޭފުޅުން ހަމަ ލައިވްކޮށް އެތަނަށް ގޮސް މި މަސައްކަތް ކުރަން، މި މަސައްކަތް ކުރާ ގޮތް ޝޯކޭސް ކުރަން މި ރެޑީވެފަ. އެހެންވީމަ އެ ތަނުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ މިކަން ތަޖުރިބާ ކުރުމުގެ ފުރުސަތު ވެސް. އެހެންވީމަ މި ކަހަލަ ތަފާތު މި ހުށަހެޅުންތެރިންގެ މި ފަންނުތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ދެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓަށް ބަލާލާއިރުގަވެސް، އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓުގަވެސް ހަމަ މުނިފޫހިފިލުމުގެ ދާއިރާގަ އެކި އެކި ފަންނުތަކުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ މި ފަންނުތައް އެބަ ޝޯކޭސް ކުރެވިގެންދޭ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެ އަޅުގަނޑުމެން ހަމަ މުނިފޫހިފިލުމުގެ ދާއިރާގެ ތަފާތު ހުށަހެޅުންތައް ސްޓޭޖް އޭރިއާގަ އެބަ ކުރިއަށް ގެންދެވޭ. އެއީ ދިވެހި އެކި އެކި ފަންނާނުންގެ ހުށަހެޅުންތައް އެބަ ކުރިއަށް ގެންދެވޭ. ހަމަ އެއާ އެކީގަ މި ބޮޑުބެރު ޗެލެންޖް އެ ހަމަ އެކްސްޕޯއަށް ހާއްސަ ކޮށްގެން އަޅުގަނޑުމެން ބޮޑުބެރު މުބާރާތެއް ވެސް އެބަ ކުރިއަށްދޭ. މި އެކްސްޕޯ ދުވަސްވަރު ހަމަ މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގެ ތެރޭގަ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ މި ފެޝަން ޑިޒައިނަރުންނަށް އެ ބޭފުޅުންގެ މި ފެޝަން ލައިންތައް މި ޝޯކޭސް ކުރުމަށް އަޅުގަނޑުމެން އެބަ ފެޝަން ޝޯއެއްވެސް ކުރިއަށް އެބަދޭ އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގެ ތެރޭގަ. އެހެންވީމަ ވަރަށް ގިނަ ތަފާތު ހަރަކާތްތައް މި ހަމަ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ އެކި އެކި ޑިސްޓްރިކްޓްތަކުގަ ހަމަ ކުރިއަށްދާނެ. ދެން ހަމަ ދެންމެ ފާހަގަކުރައްވާފަ ވަރަށް ގިނަ ހަރަކާތްތަކެއްގެ ވާހަކަ. ދެން އަޅުގަނޑުމެންނަށް މި ހުރިހާ އުމުރުފުރާއެއްގެ ވެސް ބައިވެރިވެވޭ ގޮތަށް ކަންނޭނގެ މި ފަހަރުގެ މި މައުރަޒު ތިބޭފުޅުން ހަމަ ބައްޓަންކޮށް ތައްޔާރު ކުރަން މި ދަނީ. ދާއިރުގެ މި ކިހިނެއްތޯ މި ދުވަހުގެ މުޅި ހަރަކާތްތައް ރޭވިފަ މި އޮންނަނީ އެކި އުމުރުފުރާތަކަށް ބައިވެރިވެވޭ ގޮތަށް، ހާއްސަކޮށް ކުޑަކުދިންނަށް ހަވީރުގަޑީގެ ކަންނޭނގެ ބޮޑަށް ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާނީ. ދެން މައިގަނޑު ގޮތެއްގަ ކިހިނެއްތޯ ދުވަސްތައް ރޭވިފަ މި އޮންނަނީ؟ އަޅުގަނޑުމެން ހަމަ މި 23ން ފެށިގެން 31އަށް ކޮންމެ ދުވަހެއްގެ ވެސް ހަވީރުން ފެށިގެން ރޭގަނޑާ ހަމަޔަށް މި އެކްސްޕޯގެ ހަމަ ހުރިހާ ހަރަކާތްތަކެއް ވެސް ކުރިއަށްދާނެ. މި ހަރަކާތްތައް ކުރިއަށް ދާއިރުގަ މި އަޅުގަނޑުމެންގެ މި އެކި އެކި ޑިސްޓްރިކްޓްތަކުގަ މި ގާއިމްކޮށްފަ ސްޓޯލްތަކަކީ ހަމަ ކަންޓިނިއަސްލީ ހަވީރުން ފެށިގެން ރޭގަނޑާ ހަމަޔަށް ހުރިހާ ސްޓޯލްތަކެއް ވެސް ކުރިއަށްދާނެ. ދެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގަ އަޅުގަނޑުމެން ހަމަ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ގޭމިން އޭރިއާއެއް މި ވަކިން ހާއްސަކޮށް އިންނާނެ. މި ތަނަކީ ހަމަ މި ތަފާތު އެކި ކަހަލަ މި ކާނިވަލް ގޭމްތައް މި ތަނުގަ ހަމަ ކުރިއަށްދާނެ. ދެން ކުޑަކުދިންނަށް ހާއްސަކޮށް ވަރަށް ގަޔާވާނެ ގޮތަކަށް ވަރަށް މި ތަފާތު އެކި އެކި ގޭމްތައް، މިސާލަކަށް ބުލް ރައިޑިން ކަހަލަ ތަފާތު މި އަޅުގަނޑުމެން އާންމުކޮށް މި ފެންނަ ގޭމްތަކާ ވަރަށް ތަފާތު ގޭމްތައް ވެސް މި އޭރިއާގެ ތެރެއިން ފެނިގެންދާނެ. ދެން އާންމުކޮށް މި ކަހަލަ މި އެކްސްޕޯތަކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެންދޭ ކަންނޭ ކުޑަކުދިންގެ ފަރާތުން ވެސް އަދި ބޮޑެތި މީހުންގެ ފަރާތުން ވެސް މި ބިރުވެރި ހޮހޮޅަ ދެއްތޯ؟ ބިރުވެރި ހޮހޮޅަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި އެކްސްޕޯ ތެރޭގަ ކުރިއަށްދާނެ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ މި އޭގެ އިތުރުން މި އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ލައިވް ޑެމޮންސްޓްރޭޝަން މިވެސް ހަމަ މިސާލަކަށް ކުޑަކުދިންނަށް އަދި ބޮޑެތި މީހުންނަށް ވެސް އެ މަސައްކަތް ގޮއްސަ ތަޖުރިބާ ކޮށްލަން ލިބިގެންދާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ. ހާއްސަކޮށް އަޅުގަނޑުމެން ކުޑަކުދިންނަކީ މާދަމާ އެ މަސައްކަތް ކުރަން ތިބޭނެ ބޭފުޅުންނަކީ. އެހެންވެއްޖާމު އެ ކުދިންނަށް އަސްލު މި ދިވެހިން އެގޮތަށް ކުރާ މަސައްކަތްތަކަކީ ކޮބާކަން އެނގި، އެކަމަށް ޝައުގުވެރިކަން އުފެދި ވަރަށް ބޮޑަށް މި ލޯ ހުޅުވިގެން އަދި ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެ ކުދިންގެ ތެރެއިން މި އުފެއްދުންތެރިންތަކެއް ނެރުމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މި ހިތްވަރެއް ކަންނޭނގެ މި ލައިވް ޑެމޮންސްޓްރޭޝަންތަކުގެ ތެރެއިން ވެސް މިގެން ދެވެނީ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މި ހަމަ އެކި އުމުރުފުރާގެ ހުރިހާ އުމުރުފުރައެއްގެ ބޭފުޅުންނަށް ވެސް އެންޖޯއި ކުރެވޭނެ ކޮންމެސް ކަމެއް ހަމަ މައުރަޒްގެ ތެރޭގަ އަބަދުވެސް ކުރިއަށްދާނެ. ހަމަ ހެނދުނު ހަވީރުން ފެށިގެން ގޮސް ރޭގަނޑާ ހަމަޔަށް ކުރިއަށްދާއިރު އެކި އުމުރުފުރާތަކަށް ހާއްސަ އެކި އެކި ކަންކަން ހަމަ ސައިމަލްޓޭނިއަސްލީ ކުރިއަށްދާނެ އެކި ޑިސްޓްރިކްޓްތަކުގަ. އަދި ހަމަ ވަރަށް ބޮޑު ހަރަކާތްތަކެއް، ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަވާ ވާހަކަ ތިބޭފުޅުން ފާހަގަކުރައްވާ. ދެން ނިންމާލުމުގެ ގޮތުން ތިބޭފުޅުން ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، ހާއްސަކޮށް މި މައުރަޒަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ތިބޭފުޅުން ދޭން ބޭނުންވާ މެސެޖަކީ؟ އަޅުގަނޑު ހަމަ މި ހުރިހާ ބޭފުޅުންނަށްވެސް ދޭން ބޭނުންވާ މެސެޖަކީ، މި އުފެއްދުންތެރިކަމުގެ މައުރަޒް ވެގެންދާނީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިންނަށް އެ ބޭފުޅުންގެ ހުރިހާ ހުނަރުތަކާ، އެ ބޭފުޅުންގެ ފަންނުތައް އަދި އެ ބޭފުޅުންގެ އުފެއްދުންތައް ދިވެހިރާއްޖޭގެ މި އެންމެހާ ރައްޔިތުންނަށް ޝޯކޭސް ކުރަން އެ ބޭފުޅުންނަށް ލިބިގެންދާނެ ވަރަށް ރަނގަޅު މި މާކެޓިން އޮޕޮޗުނިޓީއެއް މި. މި އެ ހުރިހާ ބޭފުޅުން ވެސް މި ބޭފުޅުންގެ މަސައްކަތްތައް ބައްލަވާލައްވަން ޒިޔާރަތްކޮށްލައްވާށޭ. އަޅުގަނޑުމެންގެ މި ފަންނާނުންނަކީ ވަރަށް ހުނަރުވެރި، އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ކަހަލަ އީޖާދީ ހިޔާލުތަކާ އެކީގަ އައިސް ތިބި ބޭފުޅުން. އަޅުގަނޑު ހަމަ ޔަގީންކަން ދެން ހަމަ ސަޕްރައިޒް ވާނެ ޒިޔާރަތްކުރާ ބޭފުޅުން ވެސް ހަމަ އެބޭފުޅުން ވެސް އާޝޯހުވާ ކަހަލަ ތަފާތު އެކި އެކި ހުނަރުވެރިން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަތިބި. އަޅުގަނޑުމެންގެ މި އެކްސްޕޯގެ ތެރެއިން ފެނިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެދުމަކީ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން މި އެކްސްޕޯއަށް ޒިޔާރަތްކޮށް އަޅުގަނޑުމެންގެ މި އުފެއްދުންތެރީންގެ މި މަސައްކަތްތައް ބައްލަވާލެވުން. އަދި އަޅުގަނޑުމެން މި ދިވެހިންގެ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ ތެރޭގަ މި ކުރިއަށްގެންދާ ހަރަކާތްތަކުގަ ބައިވެރިވެލާ، ދިވެހި އިޤްތިޞާދުގެ ތެރޭގަ ހަރަކާތްތެރިވަމުން މިއަންނަ އެކި އެކި ފަންނުވެރިންނަށް މި އެ ބޭނުންވާ މާކެޓަބިލިޓީ ހަމަ މި ޒިޔާރަތްކުރާ ފަރާތްތަކުގެ ތެރެއިން ހަމަ ލިބިގެން ދިޔުން. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ހަމަ އިޤްތިޞާދީ އަދި ވިޔަފާރިއާ ބެހޭ ވުޒާރާއާ ބީސީސީއާ ގުޅިގެން މި ކުރިއަށް ގެންދާ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ އިނާމް 2025. މީ ދިވެހި ރައްޔިތުންނާ ދިވެހި ރައްޔިތުން އުފައްދަވާފަވާ މަދަނީ މުއައްސަސާތަކުން ކުރާ މަސައްކަތްތަކާ ހޯދާ ކާމިޔާބީތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ޤައުމީ ފެންވަރުގަ ދިވެހި ދައުލަތުގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޝަރަފްވެރިކަމުގެ ޤައުމީ އިނާމާ ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމް. ޤައުމީ އިނާމަށް އެދޭ ފޯމާ، ފޯމާ އެކުގަ ހުށައަޅަން ޖެހޭ ތަކެތި ޕޯޓަލް މެދުވެރިކޮށް ހުށައަޅާނީ apply.presidency.gov.mv އަށް. ލިޔުމުން ހުށައަޅާ ފޯމް ހުށައަޅާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ރިސެޕްޝަނަށް. އިނާމަށް އެދި ފޯމް ހުށައެޅޭނީ 29 މޭ 2025 ވާ ބުރާސްފަތި ދުވަހުގެ މެންދުރުފަހު 2:00 ގެ ކުރިން. އިތުރު މައުލޫމާތު ހޯދުމަށް ގުޅާނީ 3336262 ނަންބަރު ފޯނަށް ނުވަތަ 3323701 ނަންބަރު ފޯނަށް ނުވަތަ 7960844 ނަންބަރު ފޯނަށް. ޤައުމީ އިނާމް 2025. ރާއްޖޭގަ އެންމެ އާއްމު ބަލިތަކަކީ ކޮބާ؟ ބަލި ޖެހިފަހުރިކަން ދެނެގަންނާނީ ކިހިނެއް؟ ބަލީގެ އަލާމާތްތަކަކީ ކޮބާ؟ ބަލިން ރައްކާތެރިވުމަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބާ؟